착용하기 전에 머리 윗부분은 섹션을 떠서 올려주세요 단발에 짧은 머리가 티나지 않도록 머리를 묶어서 안으로 숨겨줍니다 이때 묶은 머리 끝을 모아서 묶여진 안쪽으로 넣어주세요 핀을 이용하여 흘러내리지 않도록 단단하게 고정해줍니다 리치컬을 착용할게요 5개의 똑딱핀을 열어준 뒤 두상의 가운데부터 착용을 해줍니다 착용을 다하면 고정해둔 내 머리를 내리고 피스의 컬에 맞게 고데기 해주세요 밝은 모발도 긴머리가 될 수 있답니다 고맙습니다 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 다음 영상에서 만나요.